จะเมตตากรุณาส่องไปต๋ามจังหวะเวลา จะนักจะน้อยจะบ่อยจะบ่บ่อยก็อยู่ตี้ดุลพินิจท่านผู้เป๋นผู้ใหญ่ตังหลาย เสียงน้ำ เสียงธรรม เสียงก๊อง เสียงก๋อง เป๋นเสียงสวรรค์ บ่ได้สรรหา บ่ได้จ้าง บ่ได้บังคับ บ่ได้ขู่เข็ญ บ่ได้ฉุดกระชากลากถู บ่ได้ทรมานทรกรรม เกิดจากจิตอันเป๋นจิต เปิ้นฮ้องว่าจิตอาสา ปัจจุบันนี้เปิ้นฮ้องว่า แต่ก่อนเปิ้นว่าจิตใต้สำนึก ภาษาพระเปิ้นว่าจิตใต้สำนึก ปัจจุบันวันนี้ ตั้งแต่ในหลวงรัชกาลตี้ 9 ได้สวรรคต ได้ถวายพระเพลิงสรีระร่างศพไปแล้ว ก็เฮาก็จะมีก๋านอาสา เปิ้นว่าจิตอาสา แต่พระเจ้าพระสงฆ์องค์สามเณรนี้ใจ๊มาเมินแล้ว ใจ๊ในทำนองตี้ว่าจิตใต้สำนึก คนเฮาตี้มีจัดจิตใต้สำนึก เจ้าอาวาสมีจิตใต้สำนึกต่อวัด ป้อบ้านแม่บ้านมีจิตใต้สำนึกต่อครอบครัว ป้อหลวงบ้านมีจิตใต้สำนึกต่อหมู่บ้านลูกบ้าน กำนันมีจิตใต้สำนึกต่อป้อหลวงและก็ลูกบ้าน ท่านนายกเทศมนตรี นายก อปต. นายอำเภอ ผู้ว่า เจ้าคณะพระสังฆาธิการ เจ้าคณะตำบล อำเภอ จังหวัด ขึ้นไประดับสูงๆ เชิงมหาเถรสมาคมนั้น ก็ถือว่ามีจิตใต้สำนึกต่อสถาบัน ร่วมด้วยช่วยกั๋น งานอะหยังก็แล้วแต่ญาติโยมและครูบาอาจ๋ารย์ บ่ว่าเจียงใหม่ละปูน เปิ้นว่าเจียงใหม่ใจ๋บุญ ละปูนใจ๋ดี ลำปางใจ๋กว้างเหลือตี้ อู้ม่วนจ๋าดีคือตี้เจียงฮาย จุ่มเย็นคือแม่ฮ่องสอน อ่อนน้อมคือคนพะเยา เมืองแป้หม้อห้อมบ่เก่า เมืองน่านบ่เบา สุภาพสตรีงามแต๊ๆ กา จุดจุดจุด พิจารณาเอาเอง เปิ้นว่าแบบนี้ ก่อนใก้ตั้งใจ๋เอามากล่าวหื้อญาติโยมได้ฟัง วันนี้เป๋นวันศีล เป๋นวันพระ เฮาตั้งใจ๋จะไปวัดหรือไม่ เฮาตั้งใจ๋ไหว้พระในบ้านหรือยัง ท่านผู้มีป้อมีแม่ก็พยายามไหว้พระอรหันต์ในบ้านเหียก่อน เออ วันนี้บ่ได้ไปบ้านท่านมหา อี่แม่ก็จะได้ดูแลคนเฒ่า บางบ้านก็อายุนักแล้วป้อแม่ ได้ดูแลป้อแต๊พ่อง ป้อบุญธรรมพ่อง แม่แต๊พ่อง แม่บุญธรรมพ่อง เฮาก็ต้องดู แม้บ่ได้เป๋นป้อแต๊แม่แต๊ ก็เป๋นป้อบุญธรรม เปิ้นก็ได้เลี้ยงดู เอาข้าวม่ามกำป้อนเอาหื้อ สุมาเต๊อะ เอานมป๋อมนมแต๊หื้อ ได้เลี้ยงดู ได้สอนอันนี้ดีเนี่ย เปิ้นว่าจิตใต้สำนึกต่อป้อต่อแม่ เจ้าอาวาสก็เหมือนกั๋น มาเป๋นเจ้าอาวาสวัดนั้นวัดนั้น จะเป๋นวัดหลวงวัดราษฎร์ เฮาบ่ใจ้ได้เป๋นคนตี้นี่ แต่เฮาขึ้นโดยสายงาน งานก๋านศึกษา งานก๋านเผยแผ่ งานก๋านปกครอง งานก๋านสาธารณสงเคราะห์ งานจ้วยในก๋านส่วนนั้นส่วนนี้เนาะ สาธารณสงเคราะห์นี่ ตี้จ้วยกั๋นแต่ละวัด มาเป๋นเจ้าอาวาสวันนี้ได้ เฮาก็ต้องอาศัยคน ผู้ใหญ่ดึง ผู้น้อยดัน ผู้เสมอกั๋นสนับสนุน บางรูปบางท่านมาเป๋นเจ้าอาวาส เพราะผู้ใหญ่ดึงมา แต่เมื่อเปิ้นดึงมาแล้วเอามาไว้ เหมือนโต๊ะตั่งมานั่งเก้าอี้ เอามาวางไว้แล้ว บ่เผ้วบ่พัดบ่ปัดบ่กวาด 3 วันก็เป๋นเฮือนเป็ด 7 วันก็เป๋นเฮือนผี เฮามาเป๋นเขย เฮามาเป๋นเจ้านาย เฮามาเป๋นลูกเขยบ้านนี้ เฮามาเป๋นลูกใป๊บ้านนี้ เฮาเป๋นเจ้าอาวาสวัดนี้ เฮามาเป๋นกำนัน ป้อหลวงบ้านอะหยังก็แล้วแต่ เฮามาวันนี้ได้เพราะมีคนสนับสนุนส่งเสริม เฮาจะหื้อเปิ้นได้เสียจื้อเสียเสียง จะไปหื้อเปิ้นได้หัน คนเฮาอยู่ไปอยู่ไป ยิ่งแจ้งก็ยิ่งหันลาย ยิ่งขวายก็ยิ่งหันโก้ง เฮาจะเอาโก้ง เฮาจะเอาลาย ลายนี่เปิ้นเอาไว้ใจ๊ก๋านใจ๊งานได้ โอ้ ลายดอกแก้ว ลายกนก ลายนั้นลายนี้น่ะ เปิ้นฮ้องว่า ฮ้องหื้อมันสุดกำ ลำหื้อมันสุดแขน แต่เฮาทำหรือไม่ นักร้องก็ต้องฮ้องหื้อสุดกำ นักลำก็ลำหื้อมันสุดแขน เป๋นเขย เป๋นใป๊ เป๋นเจ้านาย เป๋นผู้บังคับบัญชา วันนี้เฮามาอยู่นี่ เฮาก็ต้องอาศัยเจ้าอาวาส ต้องเผ้วตั้งแต่ห้องส้วมยันห้องนอน ป้อหลวงบ้านก็เจ้นเดียวกั๋น ฮู้อะหยังออก อะหยังเข้า อะหยังไป อะหยังมา ถ้าเฮามีจิตใต้สำนึกแล้ว บ่ต้องเถิงขั้นจิตอาสา ขอหื้อมีจิตใต้สำนึก ลูกบ่าวลูกสาวมีจิตใต้สำนึกต่อป้อต่อแม่ ลูกบุญธรรมก็มีจิตใต้สำนึกต่อป้อบุญธรรมแม่บุญธรรม ลูกวัดก็มีจิตใต้สำนึกต่อเจ้าคณะพระสังฆาธิการเจ้าอาวาส เจ้านายก็มีจิตใต้สำนึกต่อลูกน้อง ต่างคนต่างมีสามัคคีปรองดอง เพราะเฮาอยู่กั๋นอย่างปี้ เฮาดีกั๋นอย่างน้อง เฮาปรองดองกั๋นเหมือนญาติ นายกรัฐมนตรีก็มีจิตใต้สำนึกต่อรัฐมนตรี สส สว สจ สอปต อะหยังก็แล้วแต่ มันไปต๋ามลำดับขั้น บันไดบางบ้านก็มีเก้า บางบ้านก็มีเจ็ด บางบ้านก็มีห้า สุดล้าต๋ามล้าก็มีสาม อันนี้ก็เจ้นเดียวกั๋น เฮาบันไดตี้ฮับรางวัลน่ะ รางวัลตี้นึ่งก็อยู่จั๊นบน รางวัลตี้สองก็อยู่ซ้ายขวา รางวัลตี้สามก็อยู่เบื้องล่าง อันนี้เฮาลดหลั่นไปต๋ามลำดับ เพราะฉะนั้นเครื่องบินก็มีเพดานบินนะ รถก็มีบันไดขึ้นบันไดลง บันไดฉุกเฉิน เจ้นเดียวกั๋น หมู่เฮาเหล่าเจ้าข้าก็เหมือนกั๋น ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ แย่แล้วมันแก้บ่ตัน วันพระเฮาก็ไปวัด เฮาบ่ได้ไปวัด เฮาก็ฟังธรรมตางบ้าน รายก๋านเสียงธรรม รับอรุณภาคเจ๊า มีทุกเจ๊า ธรรมเมืองพ่อง ธรรมบรรยายพ่อง แต่อาตมาภาพนี้ก็ได้มีโอกาสออกมาเป๋นช่วงเป๋นช่วงเนาะ วันจันทร์ปกติตี 5 เถิง 6 โมง วันอังคาร 2 ทุ่มเถิง 4 ทุ่ม วันเสาร์ 6 โมงเกิ่งเถิง 2 ทุ่ม ปี้น้องตางเวียงป่าเป้าก็อาจจะมีก๋านหยุดถ่ายทอดข่าวเนาะ ทุ่มเกิ่งเถิง 2 ทุ่ม จะเมินจะบ่เมิน จะก่อนจะหลัง จะบ่อยบ่บ่อย บ่เป๋นหยัง ขอหื้อตั้งใจ๋ฟัง น้ำธรรมกำสอนตี้ครูบาอาจ๋ารย์ตั้งใจ๋รังสรรค์เลือกสรรเอามานี้ เป๋นส่วนนึ่งตี้เป๋นอาหารใจ๋ อาตมาภาพก็มีหม้อแก๋งแหมหม้อนึ่ง ครูบาอาจ๋ารย์ก็มีหม้อแก๋งแหมหม้อนึ่ง แต่ละหม้อก็จะต้องจ้วยกั๋นประคับประคอง ฮักษาหื้อมันดี ต้าน ผอ. ตุ๊ลุงยองนี่ เปิ้นก็มีหม้อแก๋งเอามาเปิด เอามาเผย หอมเหม็นเหมือนกั๋นนะ ญาติโยมสาธุชนตังหลาย ทำดีหื้อมันเป๋นต๋ำนาน บ่ต้องทำดีหื้อมันเด่น บ่ต้องทำดีหื้อมันดัง ขอหื้อเป๋นต๋ำนานสร้างสรรค์พัฒนา อันนี้เป๋นปฏิปทา เป๋นนโยบาย เป๋นเป้าหมาย เพราะทุกคนมีความฝันตี้จะเถิง หวังตี้จะสำเร็จดังตี้เฮาปรารถนา ต้านผู้อำนวยก๋านเปิ้นบอกเอาไว้ว่า คนเฮาต้องมีความฝันแล้วก็มีความหวัง คนตี้บ่หวัง คนตี้บ่ฝันก็คือ นึ่ง ผีบ้า สอง คนใก้จะต๋าย สาม คนต๋ายแล้ว อันนี้นโยบายตี้เฮาจ้วยกั๋นนะ คนฝัน เออ เฮาใค่ฝันเถิงวันตี้ 30 มิถุนา จะได้ไปผ่อวัดจ๊างก๊ำ จะได้ไปหันสถานตี้เปิ้นต้อนฮับ จะได้ไปหันเจ้าอาวาส ซึ่งพระมหาประสิทธิ์ก่ำลังอู้อยู่นี้ บางคนก็บ่เกยหันหน้า บางคนก็พอจะจนกั๋นละ ยังบ่จ๋ำบ่ได้ก็มี แต่ทั้งนี้ทั้งนั้น อาตมาภาพในนามของผู้จัดรายก๋านรูปนึ่ง มีความเคารพนับถือต่อโยมป้อ โยมแม่ โยมปี้ โยมป้า โยมอาว โยมอา แม้บ่ได้ปะโดยเป๋นก๋านส่วนตั๋ว แต่ฟังน้ำเลี้ยงเสียงปากตี้ป้อแม่ตังหลาย ได้โทรมาหาครูบาอาจ๋ารย์ทุกรูป ทุกรายก๋าน ถ้าบ่ได้ไปไหน บ่ติดศาสนกิจอันใด ก็จะได้ไป อาจจะได้ฟัง ได้ฟังเป๋นก๋ำลังใจ๋หื้อ บางคนเปิ้นก็บ่สบายอยู่ตางบ้าน อย่างแม่ปานี สุทธินาถนี่เปิ้นไปไหนบ่สะดวกเนาะ แม่น้อยสุขสบายก็บ่ได้ไปไหนสะดวก แต่เปิ้นก็มีใจ๋ศรัทธา ใจ๋ศรัทธาเป๋นส่วนนึ่ง บางคนก็เจ็บหัวเข่าแข้งขา โยมปี้น้องตางพะเยานี่ว่า โอ้ ใค่ไปแต๊ ปี้น้องตางเวียง ตางอั้น แจ้ห่มนะ เมืองปานเนี่ย เมืองปานเนี่ยอาตมาภาพก็ได้ไปหลายตี้ วัดสบลี วัดบ้านต้ง ต้านรองเจ้าคณะอำเภอเนาะ น้ำตกแจ้ซ้อนนี่ไปนะ ไปบ่อย วัดหลวงแจ้ซ้อน บ้านป้อหนานมูลเนาะ เปิ้นก็คงจะฟังอยู่พ่อง ทั้งนี้ทั้งนั้นก็ถือว่าได้ไปอยู่บ่อยๆ นะ บางทีก็ขึ้นมาตางป่าเมี่ยงเนี่ย มาตางดอยสะเก็ดเนี่ย มาตางเทพเสด็จอย่างนี้นะ ปี้น้องตางนี้ก็ไปบ่อย เพราะทุกเส้นทางถ้าอาตมาภาพปิดต๋าเอาพระเอาไปป่อยเนี่ยนะ ฮู้จักทุกตี้นะ เพราะเป๋นคนฉุกคิด เป๋นคนตี้ใฝ่หา เปิ้นตึงบ่หลงนะ อย่างเปิ้นโบราณเปิ้นว่า หลวกอยู่ตี้เก่าบ่ต้องง่าวเตียวตางนั่นน่ะ หลวกอยู่คนเดียวบ่ต้องง่าวเป๋นหมู่นะ เพราะฉะนั้นอาตมาภาพก็ถือว่าได้ไปสอดส่องเมียงมองผ่อหั้นผ่อนี่ ไปบ่ได้ไปบ่ดายสำหรับอาตมาภาพ ไปถ่ายรูปว่า เออ วัดนี้เปิ้นทำอย่างใด เปิ้นถึงมีคนไปมาหาสู่ เฮาบ่ได้ถึงขั้นนั้น 100% สามส่วนก็ได้สักส่วนนึ่ง ได้สักเกิ่งส่วนก็ยังดี อาตมาภาพได้จัดรายก๋าน ได้อาศัยเสียงธรรมนำสุขพ่องอะหยังต่ออะหยัง รายก๋านคลื่น 91 จ้วยวัดจังกำได้เยอะมากมายนะ ได้จ้วยนำบุญอันนั้นอันนี้มาหื้อญาติโยมได้มีโอกาส อย่างวันตี้ 30 นี่ก็เหมือนกั๋น ได้มาผ่ออาตมาภาพจะซื้อตี้ดิน ซื้อตี้ดินผืนนึ่ง 4 ล้าน 2 บ่าเดี่ยวนี้เหลือแถม 900,000 นะญาติโยม โยมเปิ้นก็มาทำบุญ ควายก็เหมือนกั๋น บ่าเดี่ยวนี้มีเจ็ดตั๋วนะ เปิ้นเอามาหื้อแถมสองตั๋ว บุญรักกับบุญรวยนะ บุญรักกับบุญรวยแถมสองตั๋ว เป๋นควายดอย ก็ยังลึกอยู่หน้อยนะ เพราะว่ามันยังบ่เกยเตื้อ มันหันผ้าเหลืองมันสะเด็นนะ มันเต้นนะ เฮานึกว่าใจ๋บ่ดี มันจะมาขวิดเฮานะ โยมตางกรุงเทพฯนะ ถนนสุทธิสารกรุงเทพฯ เปิ้นก็เป๋นแฟนคลับ แฟนอะหยังอาตมาภาพเหมือนกั๋นนะ เป๋นสองคนสามีภรรยาใจ๋บุญ ปาปี้ปาน้อง เปิ้นเอามาร่วมทำบุญแถม 50,000 บาท เมื่อวันตี้ 13 ตี้ผ่านมา ก็ขออนุโมทนาโยมอนุสรณ์เนาะ อดีตทำงานก๋านบินไทยเนาะ เปิ้นเอามาร่วม เอาควายมาหื้อ ทีแรกเปิ้นจะเอาอันควายมาหื้อ เอาสตางค์มาหื้อบ่ดาย กัลยาณมิตรเปิ้นว่า ถ้าไม่มีควายนี่ไม่ช่วยนะ ก็เลยเปิ้นเอามาทำบุญ มีเงิน 100,000 รวบรวมกั๋นคนละเล็กคนละน้อย ก็ได้มาแถม 50,000 ควายมีเจ็ดตั๋วญาติโยม บ่าเดี่ยวนี้งัวแถมสามตั๋ว รวมแล้วเป๋น 10 นะ ก็คงจะยุติแค่นี้แต๊ๆ นะ เพราะฉะนั้นยุติเลย เพราะว่าตี้ไฮ่ตี้สวนก็เฮามีอยู่แล้วสี่ไฮ่ วันตี้ 21 นี่เปิ้นจะมาปักหมุด จะต้องหาสตางค์แถม 900,000 ญาติโยมก็จ้วยกั๋นได้คนละตารางเมตร ตารางเมตรอะ ตารางเมตรละ 200 นะ หนักก็จะเป๋นน้อย น้อยก็จะเป๋นเบา เบาก็จะเป๋นบางนะ เพราะฉะนั้นแถม 2 เดือนจะต้องจ่ายหื้อเปิ้นแถม 900,000 นะญาติโยม อันนี้ก็ฝากความคิด ฝากเรื่องหื้อญาติโยมได้ไปไตร่ตรอง ได้สถานตี้จะได้ซื้อนี่นะ จะได้แป๋งพระอรหันต์ 1,250 องค์ เฮาได้หันได้ยินแต่เพลงวันมาฆะ มาฆะบูชาน่ะ ฮู้กั๋นว่าเพ็ญเดือน 3 เนี่ย คนไทยน้ำใจงามเพ็ญเดือน 3 มาชุมนุมกั๋นน่ะ จาตุรงคสันนิบาต พระอรหันต์ 1,250 องค์ จะได้เป๋นรูปร่างมาประดิษฐานอยู่ตี้วัดจังกำ ตี้ดินสี่ไฮ่นี่แหละ จะได้เป๋นสถานตี้หื้อ 108 นี่มีแล้วนะ ใผบ่เกยหันพระเจ้า 108 อุ้มบาตรนะ เรียงกั๋นเป๋นแถว น่าจะแล่มแช่มช้อย น่าไหว้ น่ากราบ น่าสักการะปู๋จา มาผ่อได้ญาติโยมตี้วัดจังกำ มีหื้อต้านดูนะ อย่างวัดปากตางเจริญ เปิ้นก็มีเจดีย์งามสง่า มีพระแม่เจ้ากวนอิมเนาะ ซึ่งก็มีคหบดีเปิ้นสร้างถวาย แต่วัดจังกำนี่จะมีพระเจ้า 108 มีพระอุปคุตสี่ปางเนี่ย มีพระเจ้าอะหยังหลายๆ อย่างหื้อญาติโยมได้ผ่อ พระเจ้างามตี้สุดอะ อำเภอป่าซางนี่นะ งามตี้สุด จะแล่มแจ่มช้อย ถ้าใผบ่มานะ ก็บ่ได้หันญาติโยม เพราะอาตมาภาพทำหื้อ แล้วก็พราหมณ์ตี้จะได้ต้อนฮับญาติโยมนี่นะ เป๋นพราหมณ์ต๋องงามนะ ศาลาเปิ้นก็ตั้งใจ๋มาตึงวัน ศาลาแม่ริมปู้นนะ เปิ้นมาทำหื้อ กับศาลาบ้านโฮ่งเปิ้นมาร่วมกั๋น พระจ้วยกั๋น พระเณรเณรน้อยก็จ้วยกั๋น วันละน้อยละน้อยไปเรื่อยๆ นะ วันตี้ 25 นี่ต้องสำเร็จทุกอย่างนะ จะได้ประดับประดาตกแต่ง เวทีก็ต่อเองใหม่นะ จะหื้อญาติโยมได้ผ่อได้กอยนะ ทำหื้อญาติโยมได้ปลื้มใจ๋ และได้มาหันควาย ได้มาผ่อตี้ สุมาได้มาย่ำตี้ตี้ต้านตังหลายจะได้จ้วยซื้อ วันนั้นก็มาจ้วยกั๋นปู๋จาหญ้า หื้อน้องควายน้องงัวมีพร้อมนะ แล้วเดือนมกรานี่เปิ้นจะเอาม้ามาถวายนะ ใผจะถวายจ๊างก็เอานะ จ๊างต้วงได้เนาะ จ๊างกิ๋นหญ้า ได้เกยไปสอบถามตางจังหวัดสุรินทร์ปู้นน่ะ 350,000 ต่อนึ่งตั๋ว เอาไว้หั้นก่อนเนาะ เอาไว้เปื้อพิจารณา มันก็บ่แน่เนาะ วัด บุญบารมีของวัดแต่ละวัดมันมีบ่เหมือนกั๋น เจ้าวัดอาจจะบุญน้อย อาตมาภาพนี่เป๋นวัดน้อยๆ นะ อาศัยศรัทธาญาติโยมจ้วยกั๋น วัดแต่ละวัดมีจุดขายของแต่ละท่าน อย่างท่านอาจารย์พระครูสุเมธเปิ้นก็จัด ปั้นพระเจ้าองค์ใหญ่บนม่อนดอยเนาะ ม่อนฤๅษี สิงสารสัตว์ในวัดเปิ้นก็มี ตังหลังเปิ้นก็มีตี้ อาตมาภาพนี่ก็จะได้แป๋งจุดหื้อญาติโยมได้ไหว้ได้สา ได้สวดทำบุญ ได้มาร่วมสัมผัสนะ สวนพุทธเกษตร อันนี้ก็เป๋นโครงก๋านในระยะ 5 ปี๋ 10 ปี๋ไปตังหน้า คนเฮามันต้องมีแผน แผนก๋านพัฒนา กู้จังหวัด ประเทศไทยเปิ้นก็มีแผนพัฒนา 5 ปี๋พ่อง แผนพัฒนาก๋านคณะสงฆ์ แผนพัฒนาหน่วยงานกระทรวงนั้นกระทรวงนี้ เปิ้นก็มีเจ้นเดียวกั๋น ถ้าเฮาบ่มีแผน เฮาบ่ทำต๋ามแผน เฮาบ่เก็บเกี่ยวแผน เฮาก็บ่ไปตังหน้า ญาติโยม เพราะฉะนั้นในเจ๊าของวันนี้เป๋นเจ๊าวันพระ เป๋นเจ๊าวันศีล ตี้ญาติโยมสาธุชนตั้งใจ๋ฟังอยู่ตังบ้าน อาตมาภาพก็จะก้อนไกเอาธรรมะอู้จ๋าหื้อญาติโยมได้เป๋นข้อเตือนจิตสะกิดใจ๋ ก่อนตี้จะจบรายก๋าน 7 โมงนั้น เจ๊าวันนี้จะได้เอาธรรมะอันเป๋นคุณธรรมของ เปิ้นฮ้องว่า นายกคุณธรรมกถา คุณธรรมของผู้ตี้เป๋นผู้นำ บุคคลผู้นำ ผู้เป๋นผู้นำหวังประโยชน์เกื้อกูลความสุขแก่ส่วนรวม จ๋ำจะต้องมีคุณธรรม ผู้นำวัด ผู้นำบ้าน ผู้นำต๋ำบล อำเภอ จังหวัด ระดับประเทศก็ต้องมีคุณธรรมของพระพุทธเจ้าตรัสไว้เหมือนกั๋น นึ่ง มีความอดทน สอง มีความตื่นตั๋ว สาม มีความขยันหมั่นเพียร สี่ มีความเอื้ออารีแบ่งปัน ห้า มีความเอ็นดูเมตต๋า หก มีความหันกว้างไก๋ เจ็ด มีคุณธรรมหกประก๋านนะ อดทน ตื่นตั๋ว ขยันหมั่นเพียร เอื้อเฟื้อ เอื้ออารี เมตต๋า เอ็นดู ผ่อหนตางกว้าง